নবীর শিক্ষক অইলা আল্লাহ, আর নবী অইলা ছাত্র। আর দুনিয়ার জমিনো নবী অইলা শিক্ষক, আর তান ছাত্র অইলো সাহাবায়ে কেরাম। ইন্নামা আনা বুইস্তু মুআল্লিমান। পড়ুক্কা সুবহানাল্লাহ। আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, নিশ্চয় আমারে আল্লাহ পাক পরওয়ারদিগারে আলমে ই জমিনো শিক্ষক হিসাবে পৃথিবীত পাঠাইছইন, মানষরে শিক্ষা দেওয়ার লাগি। পড়েন সুবহানাল্লাহ। এই যে একটা বার অইছইন রসুলর উম্মত, নবীর উম্মত, হে উঠিয়া কয় রসুলুল্লাহ বুলে গরুর রাখাল আছলা। অত বড় মর্যাদার মাপর আলিম, ডিগ্রিধারী মানুষ, হে কয় অতা আছলা। আরো জাতর ডিগ্রিধারী মানুষ, ধরউক্কা, কান বরাবর আত তুলিয়া, আমরা অলা আত তুলিয়া দি কিতা করি, একবার কই, ঠিক আছে রে নি? আল্লাহু আকবার কইয়া তহরিমা বান্ধি। এখন বারবার ইগুর নাম রফে ইয়াদাইন। হকল নমাজো অমনে অমনে। ইতা কিগুয়ে বার করলো? ইতা কিগিয়ে বার করছে? বুকুত ধরা বেটিন্তর লাখান, আল্লাহু আকবার। এরপরে এমনে এমনে কানো ধরিয়া এমনে এমনে দেওয়া। ইতা কে বার করছে? অতা আলিম অকলে বার করছইন না নি? আজান অইছে, আজানর বাদে দোয়া করতা, কয়, পায়খানার পরে দোয়া করো না কেনে? ইতা কিগিয়ে কর? অউ আলিমে বার করছে না নি? জি? জনাজা অইছে, দোয়া করতা, কয়, ইতা পারে না। হিনো জনাজাত যাও কিতার লাগি? দোয়া করবা কিতার লাগি? ইজা সাল্লাইতুম আলাল মাইয়িতে ফা আখলিসু লাহুদ দোয়া। যে সময় তুমরা জনাজা শেষ সময় খালিস নিয়তে দোয়া করো, দোয়া করলে তুমার আয় যায় কিতা? আস্তা রাইত, আস্তা দিন, 3 দিন ফ্রিজো রাখলায় মুর্দারে, কিন্তু কিচ্ছু অয় না। আর জানাজার বাদে দোয়া করার বাদে লইয়া দৌড়ো উঠো, তুমরার মাঝে এমন মাইল মাইল কি? আর কুন আলিমে ইখান তুমার তানর মাঝে ই জিনিস সৃষ্টি করি রাখছে? ইন্নাল্লাযীনা ইশতারাউল কুফরা বিল ঈমান। ঈমানর বদলা তুমি যেন কুফরি করি ধররায়, ঈমান বেচরায়, কুফরি বাজার খরচর লাখান খরিদ কররায়, সার্টিফিকেট দুজখর আতো লইবায়। আর অউ জাতর আলিম উলামা, ই জাতর মাসলা মাসাইল দেনেওয়ালা, এরারে আল্লাহর জাহান্নামো আল্লায় দাখিল করবো। এই জাহান্নামো যাইবার ভয়ে আমার আল্লাহ রাব্বুল আলামিনে দলিল দেইন, কু আনফুসাকুম, যেরা ঈমান আনছো, ঈমানদার অকল, তুমি বাঁচো, ওয়া আহলিকুম নারা, তুমার আওলাদগুইন যাতে ফিসকইন না, অউ পথখানো ঠেকিয়া রাখো। পড়ুক্কা সুবহানাল্লাহ। আমার কথা আমি বুঝাইতাম পারছি না? যেটা সমাজো নাই, রসুলুল্লায় ছাগল রাখছইন, পৃথিবীর যত নবী আছইন, সবরে দিয়া আল্লায় ছাগল চরাইছইন। বেটা ইংলিশে কর উঠিয়া, রসুলুল্লাহ বুলে কাউবয় আছলা। ইতা ইহুদি খ্রিস্টানে কইবার কথা। তুমি মুসলমানর বাইচ্চায় তুমার মুখেদি রসুলুল্লাহর বিরুদ্ধে কথা মাতো কি? এরলাগি আমি তিরমিজি শরীফর হাদিস পড়ি আইছি। একটা হাদিস পড়ি হুনইন যান চাই। ইজা ফাআলাত উম্মতি খামসা আশরাতা খাসলাতান হাল্লা বিহাল বালা। অর্থ কইতাম পারতাম না এখন, আর নাইলে শেষ অইতো নায়। অউ যে আপনারা আরো যত অইল ধরি বইছইন, দেখউক্কা গিয়া হারছে কিবা 1 ঘন্টা। আছে নায়নি? কিন্তু বুধবার আনা গেছে মনে করবা 15 মিনিট। ইজা ফাআলাত উম্মতি খামসা আশরাতা খাসলাতান হাল্লা বিহাল বালা। ওমা হুন্না ইয়া রাসূলুল্লাহ? ইজা কানাল মাগনামু দুয়ালান, ওয়াল আমানাতু মাগনামান, ওয়াজ যাকাতু মাগরামা, ওয়া আতাআর রাজুলু যাওজাতাহু, ওয়া আক্কা উম্মাহু, ওয়া জাফা আবাহু, ওয়া বাররা সাদিকাহু, ওয়ারতাফাআতিল আসওয়াতু ফিল মাসাজিদে, ওয়া কানা যাঈমুল কওমি আরযালাহুম, ওয়া উকরিমার রাজুলু মাখাফাতা শাররিহি, ওয়া শুরিবাতিল খুমুর, তুখিযাতিল কাইনাতু ওয়াল মাআজিফু। ইলা আরো বহুততা আছে। ওয়া তুউল্লিমা লিগাইরিদ দ্বীন। আল্লায় আলিম বানাইবো পৃথিবীত, কিয়ামতর আগে আলিম নাম দিবা, টাইটেল থাকবো 99টা। লাখ লাখ মানষে ভিড় করি চাইবা, তারে আল্লায় জমিনো দজ্জাল বানাইবা। আর এই দজ্জালে ইলিম তনে ধরুকা তার আমল হরাইলিবো, আর মানষরে কুপরামর্শ দি দি মানষর ইমানরে নষ্ট করাইলাইবো। যে সময় আলিম ইলিম তনে যে সময় হরি যাইবো, ই সময় আল্লার গজব ই জমিনো নাজিল অইবো। পড়ুকা নাউজুবিল্লাহ। রসুলুল্লাহরে লইয়া মন্তব্য, সাহাবায়ে কেরামর দোষ তুকাইয়া বার করা, নবীর দোষ তুকাইয়া বার করা, আর কুনটা আছে নি? তুই তোর বাপর দোষ কইবে নি বুলে, আমার বাপ পুঙ্গা আছলা, আমার মা আছলা হতা, কইবো নি কেউ? তে আল্লার নবীর খাতিরে মুহাম্মদ হরগিজ না গুফতা, তা না গুফতা জিব্রাইল। জিব্রাইল হরগিজ না গুফতা, তা না গুফতা রব জলিল। পড়ইন না সুবহানাল্লাহ। 30 পারা কুরআন শরীফ, 6666টা আয়াত। আমার আল্লাহ রাব্বুল আলামিনে জিব্রাইল আমিনর মাধ্যমে রসুলুল্লাহর সিনা মুবারকো আমানত দিয়া দিছইন। রসুলুল্লাহর চরিত্র অইলো 30 পারা কুরআন শরীফ। তান দোষ খুজিয়া বার করস, তোর নাম অইলো উতুল্লিম বাদা যালিকা জানিম। কুরআনর দলিল অনুযায়ী তার নাম যারর সন্তান, হে অইলো ফুঙ্গা। যদি কুনুদিন কুনু মানষে রসুলুল্লাহর ব্যাপারে মন্তব্য করে, তাইলে কুরআনর এক সূরা আছে কলম, নুন ওয়াল কলামি ওয়া মা ইয়াসতুরুন। আর বাদর আয়াত অইলো, "উতুল্লিম বাদা যালিকা জানিম।" এ মানুষ খুজিয়া লইয়া দেখইন যান, রসুলর ব্যাপারে কুনু মানষে মন্তব্য করতো পারতো নায়। যদি তার বাপর ঘরো না অইয়া অইন্য কুনু কামলা, গাউরারও কুনু মানুষ, হগুর মাধ্যমে জন্ম যেগুর অইছে, যারর সন্তান যে ব্যতীত রসুলুল্লাহর বিরুদ্ধে, সাহাবায়ে কেরামর বিরুদ্ধে সমালোচনা করতো নায়। পড়ুকা নাউজুবিল্লাহ। এমনেও তো মুসলমানে মুসলমানর গিবত করা হারাম। আপনার বিরুদ্ধে আমি মাতিছি, কেনে মাততাম? আল গিবাতু আশাদ্দু মিনাজ জিনা। কুনু মানষে যদি জিনা করে, তা অইলে ধরুকা, ই মানষরে ধরুকা, পাত্থর দি বাড়িয়াইয়া উড়িয়া, এরপরে সঙ্গসার করি মাটিত গাড়ি লওয়া। কিন্তু দেশ অইলো ইসলামী রাষ্ট্র নায়। ই হিসাবে law of democracy, গণপ্রজাতন্ত্রী সরকার থাকার কারণে ই আইন এখন বাতিল। ইসলামী রাষ্ট্র অইলে তারে মাটির তলে গুড়া দি উড়িয়া, গলা ডুবাইয়া, মাটির তলে রাখিয়া, গুড়ার নগিদি উষ্টাইয়া কল্লা ভাঙ্গি লওয়া ফরজ। আর যদি কুনু মুসলমানর উপরে কেউ মিথ্যা তুহমত দেয়, অমুক জিনাখোর, বা মিছা সাক্ষী দেয়, কুরআনর দলিল অনুযায়ী যদি হে প্রমাণ দর্শাইতো না পারে, তারে উবা করাইয়া সমাজর ভিতরে 80টা দুররা মারা লাজিম। পড়ুকা সুবহানাল্লাহ। দুররা 80টা উল্টা মারা লাগবো। কেনে এ মিথ্যা ইখানর ব্যবহার করলো। এর কারণে আপনারার গেছে আমার একটা আবদার আমি রাখতাম চাই। সাব অকল, নবীর বিরুদ্ধে, সাহাবায়ে কেরামর বিরুদ্ধে, এমনকি মানষর বিরুদ্ধেও, আল গিবাতু আশাদ্দু মিনাজ জিনা, কুনু মানষে কুনু মানষর যদি গিবত করে, জিনার চেয়েও মারাত্মক অপরাধ। এই জিনা তনে মারাত্মক অপরাধ তনে যে মানষে হাফিজুল লিসান তার জিব্বারে বাঁচাইলো, কু আনফুসাকুম, হে বাঁচছে আল্লার দুজখ তনে, ওয়া আহলিকুম নারা, তার পরিবার দুজখ তনে বাঁচছে। পড়েন সুবহানাল্লাহ। আমি বুঝাইতাম পারছি নি আপনারারে বিষয়টা?